Hey, do you remember 20-something years ago? Those cold nights in December and the sound of the falling snow. The fireplace warming us, the VHS movie box, your old broke down touring bus, and not a single cloud in the sky. If I could go back in time, I'd pack my bags right now. If I could play back, rewind, I wouldn't think twice. A pair of jeans and a dusty shirt, we didn't have a dime. No, you and me were poor as dirt, all we had was time. Hey, do you remember sneaking out in the night? Me playing the Fender and you singing, oh, it's alright. Beating hearts full of lust, shiny stars over us. I'd pack my bags right now. If I could play back my life, I wouldn't think twice. A pair of jeans and a dusty shirt, we didn't have a dime. You and me were poor as dirt, all we had was time. All we had was time. Every bad thing and every good, I wouldn't change it if I could. 안녕하세요. 안녕하세요, 농덕캠프입니다. 오늘은 조금 다른 느낌으로 두 번째 저희 둘캠으로 왔고요. 아이들은 지금 뭐 어머니 아버지가 가지고 계시고, 둘이 또 데이트 갔다 와 하더라고. 애들이 엄마 아빠 데이트 하라고 아이들이 많이 도와줬고요. 오늘은 그래서 이제 뭐 좀 조용하게 즐기고 싶어서 조용한 캠핑장으로 오게 됐고, 여기 캠핑장은 한번 와봤던 곳이니까 어디죠? 높은 좀 독립적인 사이트로 되어 있고, 층층 사이트마다 좀 조용하고 즐길 수 있는 캠핑장인 것 같습니다. 근데 오늘 날씨가 좀 많이 좋진 않아요. 비가 뭐 시원하게 오는 것도 아니고, 뭐 그쳤다가 또 다시 왔다가, 그래서 지금 습도만 좀 높아져 있는 상태고, 커피 한 잔 먹고 그리고 샤워해야 될 것 같아요. 너무 더워. 씻고 해야 될 것 같아요. 옷도 좀 갈아입고. 꿉꿉해. 일 끝나고 와서 화복이랑 하는 걸로 갈아입어야겠어. 그래야겠어. 옷 덥지? 아, 오늘 여기 애견이 되기 때문에 우리 초코도 막내도 같이 왔습니다. 오늘 막내만 됐어. 첫째, 둘째는 안 내릴 것 같습니다. 막내 털 많이 길었죠? 털복숭이에요, 털복숭이. 털 한번 또 잘라줘야 돼. 그지? 여기 라인으로 잘라줘. 그냥 인생 우리 엄마 한다. 계속 봐. 너 봐? 어떻게 나. 빨리 먹어야지. 그렇지. 5시인데. 맛있어? We got time on our side. When I stayed home, I need you on my side. I want you to know that every time you're away, I long for you so much I can find my way. We got everything here, at least
to stay alive. And then 쪼꼬 여기 봐봐. 쪼꼬. 엄마 막걸리 이마에 붙이는 거랑 똑같은 거 아니야? 맞아. 응? 그지? 나도 사랑해요 밀키스. 사랑해요 밀키스. 아 미안. 야 올라오니까 또 덥다 또 더워. 큰일 났다. 산책로 일단 소리도 한번 올라와 봤습니다. 샤워했는데 여기 캠핑장 사장님하고 좀 말씀 좀 나눠봤는데 어떻게 하면 좀 좋은 캠핑장을 만드실까 좀 고민 많이 하시는 것 같더라고요. 그래서 그 고민한 티가 캠핑장에서 좀 많이 나요. 시설도 아주 깔끔하고요. 캠퍼들 생각을 좀 많이 하시는 것 같아요. 좋은 캠핑장 만드실 것 같습니다. 예술 잘 있나? 부이 하이파이브. 옳지 옳지. 아, 뭐 기피제 좀 바르고 올라올 거야. 조금만 뿌려줬네. 사람을 풀어줘야지. 우리는 안 뿌리고. 우리 근데 심해냐고 안 뿌렸잖아. 그러니까 한 번쯤 올라올 만 하겠다. 근데 벌레 많을 때는 좀 비추네. 비추야. 와, 내려가서 밥 먹자. 배고파. 갈까? 내려가서 밥 먹도록 하겠습니다. 배고파. 빈손으로. 배고지겠어. you will be the last one I think about. When it all breaks down, I'll wait for you. 머리는 자꾸 왜 고데기로 자꾸 말아. 그만해. 댓글에 좋은 소식 있던데. 뭐? 너 머리 스타일이 시동의 마동석 스타일이 같은데. 아, 너무 하시는 거 아니에요, 진짜? 아, 아 시동의 마동석이라니. 와 너무 하시네요. 댓글에 난리 났어 너. 동석이 형하고 똑같아. 마블리 좋아하긴 하는데, 그건 아니잖아. 내 머리를. 다 때려잡지. 아, 진짜. 하나 먹으면 조금 먹겠다. 약간 닭볶음탕 느낌 나는데. 잘라야 돼. 아니 국물이 자작한 게 닭볶음탕. 먹읍시다. 네, 잘 먹겠습니다. 오늘은 좀 닭갈비를 준비했고요. 춘천이 아닌데 여기. 춘천. 천은 비슷하네. 먹읍시다. 짱. 잘 먹겠습니다. 잘 먹겠습니다. 나 마- 막걸리. 막걸리? 알았어. 막걸리는 또 내가 또 기가 막히게 흔들잖아. 아. 오, 우리 오빠 진짜 못하죠? 내가 또 흔들어 줄게. 이렇게 이렇게. 차자자자자. 가운데 쪽. 감쪽. 그렇지. 터트려 놔. 이건 안 터지네. 짠. 짠. 안 나와. 대박이네. 왜? 뭐였어? 머리.
맛있어. 맛있어? 많이 먹어. 어우. 맨날 우리 순한 거만 먹다가 조금 매콤한 것 같아. 살짝 맵다. 매운데? 밥이 맵네. 뭔가 조금 매워. 그래. 소스가 맵다. 매점에 들어갔는데 저희가 안에 있어서 안 들어오시더라고요. 강아지 때문에 그런가? 이래. 저희 알아봐 주시는 구독자분들이 계셔서 저희도 좀 갑자기 막 민망해가지고. 민망해. 부끄러웠어요. 맞아요. 알아봐 주셔서 정말로 감사드립니다. 좀 이렇게 알아봐 주시고 하시면 더 열심히 하는 것 같아요. 마스크 쓰고 있었거든요, 저희가. 그래도 알아봐 주시더라고요. 고아원에 갔어야 되는데. 성공이. 고아원거든요. 근데 거기 들어가는 거 엄청 힘들었대. 왜냐면 줄 서서 들어가면 딱 3시간, 4시간씩 걸려서 들어갔다는데. 곧 2박 3일 가야 되는 거 아니야? 1박 근데- 2일은 좀 너무. 아니, 원래부터 2박 3일이야. 애들이 많이 힘들었어. 근데 우리 애들 같이 가면 힘들 것 같아, 애들이. 그럼. 아이고, 매워라. 감사해요. 아빠한테 물어본 거야? 나는 속이 너무 쓰려. 지금 닭갈비를 맛있게 만들어서 먹고 있는데 저희 둘이 저희 부부는 맵찔이거든요. 지금 못 먹고 있습니다. 너무 매워서. 처음에 먹을 때는 맛있다고 먹었는데 이게 점점 먹을수록 맵네요, 확실히. 그래서 저희는 그냥 그만 먹도록 하겠습니다. 이런 적은 또 처음이네요. 대실패. 캠핑 가서 음식 먹었는데 대실패 이거. 아우, 다시 빨리 사러 가자. 짜파게티. 아, 속 쓰려. 맛있다. 라면이랑 뿌려서 대박이다. 라면은 어떻게 You can't come around just as you please. Pretend to wear your heart on the sleeve. 오늘 이런 날을 딱 불멍하면 좋을 것 같은데 화롯대를 안 갖고 왔습니다. 우중이 좀 걸릴 것 같아서 혹시나 해서 안 갖고 오긴 했거든요. 가지고 올 거였나? 이런 날 좀 약간 지금 날씨가 한 22도 정도 되는 날씨이기 때문에 불멍하기 괜찮을 거든요. 불멍할 사람이 어딨어. 지금 불멍 안 할 것 같은데. 옆 사이트 하고 있어. 아, 더워서 누가 해. 뭐 아쉽지만 다음에 하도록 하겠습니다. 어차피 뭐 여름 지나면 또 주구장창 할 테니까 저희는 바로 잘 준비해 보도록 하겠습니다. 내일 또 카메라 켤게요. You can play the hero, the gallant knight. On the white stallion you can fly. I'll be saved by rock and roll. You can take my money,
steal my car and sell my clothes. You can take the shoes I'm in, go on and take everything. You can have about everything now. 저희는 잘 잤고요. 또 비 온 후라 날씨가 그렇게 덥진 않았어요. 자는데 전기장판도 켜지 않고 잤고 간단하게 빵 먹고 아이들을 또 데리러 가봐야겠죠. 먹고 얼른 첫수 준비해야 될 것 같고요. 어땠어? 둘이 오니까? 여기로 왔어? 여기 조용해서 예전에 이제 아이들하고 와봤을 때는 이렇게 조용한지 모르고 예약을 했었는데 우리 둘이 오게 되니까 생각나는 캠핑장이 여기여서 너무 좋았습니다. 앞에 뷰도 마운틴 뷰도 너무 좋네요. 소소리 나. 어우 이거 너무 단 거 아니야 오빠? 일단 하나만 오빠 우리 하나만 먹자. 하나만 뜯어야겠다. 나 하나 못 먹을 것 같아. 그러서 하지마. 얘가 미쳤나봐요. 그래. 왜 울렁대 자꾸. 맛있네. 그럼 먹을 거지 넌? 뭐 라면 끓여도 또? 아 라면 있구나. 또 컵라면이야? 라면 먹고 가야 되나? 응. 납득이야 납득이? 납득이 스타일이. 머리가. 납득아. Sit right here and pick my God, it's good to know that I'll be saved by rock and roll. You can hear them playing every evening. 접을 건데. 접을 건데. 응? 같이 가야지. 접을 거야. 어떡할 거야? 가자. Hear the sounds that can liberate us, take us out of hell. Come that day we see the end, just start up some angel band. Even the words and all those things we fought down there so far below. Just bring my whole piano, maybe a chair, so I can sit up there, play every song I know. Go round up George and Harry, John and Jerry, gonna have ourselves a show. I heard it said so long ago. And I'll be saved by rock and roll. And I'll be saved by rock and roll. 1박 2일 동안에 불캠 힐링 잘하고 갑니다. 또 이게 텐트 거둘 때 되니까 덥네요. 역시 아침에는 좀 서늘하더니 지금은 많이 덥고 저번 편에 비해서 이제 인원 자꾸 줄여서 캠핑을 하게 됐는데 다음 편에는 아마 가족 캠핑으로 찾아뵙게 될 것 같습니다. 조용하게 놀다 가고요. 인상 깊었던 건 또 우리 또 구독자님 구독자님 맞겠지? 바로 알아봐 주신 구독자분 감사드린다는 말씀 드리고 싶고요. 조금 더 열심히 하는 영작 캠프 되도록 하겠습니다. 그럼 또 다음 영상에서 또 찾아뵙겠습니다. 감사합니다. I just count the minutes till you leave, and you can't